이 도끼는 장작을 너무나 쉽게 쪼갭니다. 겉보기엔 평범한 도끼처럼 보이는데요, 사실 이건 미국에서 특허까지 받은 특수 도끼. 이름은 바로 초퍼원 도끼라고 합니다. 보통 도끼는 단순히 힘으로 내리쳐 장작을 쪼개는데요, 초퍼원은 작동 방식이 완전히 다릅니다. 날이 나무에 박히는 순간 내부에 숨겨진 레버가 양옆으로 튀어나오면서 지렛대 원리가 작용하죠. 충격으로만 찍히는 게 아니라 장작이 옆으로 밀리며 스스로 갈라져 버립니다. 힘은 덜 쓰고 장작은 훨씬 쉽게 쪼갤 수 있는 원리입니다. 움직이는 부품이 많아 관리가 필요하다는 단점도 있지만 효율 하나만큼은 정말 독보적인 도끼라고 할 수 있죠.